여러분 안녕하세요. 욱TV. 자, 탭볼 챌린지 20일차인데 제가 지금 막 퇴근을 해서 지금 찍게 되었습니다. 자, 약간 경황이 없어도 이해해 주시고 바로 시작해 보도록 하겠습니다. 그럼 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 뭐 이제 뭐 20기 괜찮네. 예, 갑니다. 자, 한 손, 왼손 갑니다. 가볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 스물. 뭐 가볍습니다. 예, 좋아요. 그래도 12시 네 올릴 수 있겠네요. 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 열넷, 열다섯, 열여섯, 일곱, 열여덟, 열아홉, 오케이. 와. 자, 여러분 점점 빨리 끝나는 것 같아요. 예, 뭐 실력이 안 늘 줄 알았는데 역시 꾸준히 하면 느는 것 같습니다. 구독과 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 그리고 요즘 제가 듣는 노래가 갑자기 생겼는데, 야, 너네 자랑하고 싶은 거 있으면 얼마든지 해. 난 괜찮아. 왜냐면 난 부럽지가 않아. 이 노래 너무 좋은 것 같아요. 바이바이.